4 రకాల కల్తీ కాఫ్ సిరప్లు 66 మంది పిల్లల పాలిట మృత్యు శాపాలుగా మారాయి. పశ్చిమాఫ్రికా దేశంలో గాంబియాలో ఈ విషాద ఘటన చోటు చేసుకుంది. ఈ సిరప్లు భారత్కు చెందిన కంపెనీల నుంచే సరఫరా చేయడం ఇప్పుడు సంచలనంగా మారింది. దగ్గు, జలుబు కోసం ఇచ్చే ఈ మందు తాగి 66 మంది చిన్నారులు మృతి చెందారు. ఈ ఘటనపై WHO సీరియస్ అయింది. ఈ 4 సిరప్లపై WHO మెడికల్ అలర్ట్ జారీ చేస్తూ సమగ్ర విచారణకు ఆదేశించింది. చిన్నారుల ప్రాణాలు తీసిన సిరప్లో ప్రోమెథాజైన్ ఓరల్ సొల్యూషన్, కోఫిక్స్ మాలిన్ బేబీ కాఫ్ సిరప్, మెకాఫ్ బేబీ సిరప్, మ్యాగ్రెవ్ ఎన్కోల్ సిరప్లు ఉన్నాయి. అయితే ఇందులో ఎక్కువ మొత్తంలో డైఇథిలీన్ రైగ్లైకోల్, ఇథిలీన్ రైగ్లోక్లోల్ ఉండటమే మరణానికి కారణమని తెలుస్తోంది. వీటి పరిమితి ఎక్కువైతే విషపూరితంగా మారుతుందని మెడికల్ ప్రొడక్ట్ అలర్ట్లో తెలుస్తోంది. ఇక దీనికి సంబంధించి భారత రెగ్యులేటరీ అధికారులతో కలిసి దర్యాప్తు మొదలుపెట్టారు. వీటి ఉత్పత్తులు సురక్షితం కాదని, అందుకే వీటిని గుర్తించి అమ్మకాల నుండి తప్పించాలని సూచించింది. మరోవైపు చిన్నారుల మరణంపై స్పందించేందుకు మైడన్ ఫార్మా సంస్థ నిరాకరించింది.